ఈడో పెద్ద యాదవ. ఈ మ్యాటర్ నాకు మాత్రం తెలుసు. ఈడు గురించి చెప్పి నాలుకంతా ఎండిపోయింది, కానీ ఎవడో నమ్మడు. పైగా ఈ రోజుల్లో ఇలాంటి వాళ్ళకు డిమాండ్ కొంచెం ఎక్కువ. అయినా ఇంకోసారి ట్రై చేస్తా, తప్పకుండా ఈడి తాట తీస్తా. సారీ, నేను గుడ్ బాయ్ లో ఉండాలనుకుంటున్నా, అందుకే అందరి ముందు కాల్చిన. హిప్పులుపుతున్న క్యాట్ వాక్ లండో, క్రొకడైల్ వీడు కాలు జారకండో, బ్రోటండో బ్రాటండో లైవ్ చూస్తుండో. మేడి పండు లాంటి మ్యాన్ వీడండో, మ్యాన్ హోల్ లాంటి మైన్ వీడి దండో. చీట్ పండో గజి బిజి పజలండో. Come on, he's got a bag of tricks.